ล่าสุดกลุ่มบ้านฮักได้สร้างผลิตภัณฑ์ใหม่เพื่อเอาไว้ใส่ปิดฤดูกาลของวงเสียงวิหคสำหรับโตน้องอ๊ะอาย สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน หาก็กินข้าวแล้วหว่างกี้นี่เนาะ มาพบมาพ้อกันคลิปนี้ก็เป็นเรื่องราวข้อมูลข่าวสารของศิลปินโตน้อยจากฟากฝั่งเสียงวิหค ลูกสาวของบอสนก พงศกร นั่นก็คือน้องอ๊ะอาย สกุลนครนั่นเองท่านผู้ชม เรื่องราวมันก็มีอยู่ว่าเนาะ การนัดหมายปิดฤดูกาลของวงหมอลำ เขาก็จะได้แจ้งกันล่วงหน้า บางวงก็แจ้งล่วงหน้าจัก 3 เดือน 2 เดือน แต่ว่าวงเสียงวิหคก็มีการแจ้งตั้งแต่เดี๋ยวนี้เป็นต้นไปเนาะ ว่าจะปิดมื้อใด มื้อใดจึงจะปิดและจะสรุปกันมื้อใด บอสนุลาวก็เป็นผู้ประกาศก่อนล่วงหน้าแล้วแหละ ประกาศแล้วนี่ก็เพื่อเป็นการบอกให้กับบรรดาพ่อๆ แม่ๆ FC แฟนคลับของศิลปินต่างๆ ได้ห้างหากะเกียม ได้เกียมมาลงมาลัยปิดวง เกียมมาลงมาลัยปิดฤดูกาลเนาะ เพื่อว่าให้มันท่วงมันทัน ปีนี้นี่น่าจะเป็นปีพิเศษแน่น้อยหนึ่ง เพราะว่ากระแสอันโด่งดังของน้องอ๊ะอาย มีกระแสที่เพิ่มขึ้นจาก 2 ปีที่ผ่านมา ฐาน FC แฟนคลับคับค่าหนาแน่น บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาวก็หลาย มาเบิ่งว่าปีนี้มาลัยแสนจะแตกอยู่บ่เนาะท่านผู้ชม FC แฟนคลับ แต่สำหรับพ่อนก พงศกร มาลัยล้านแตกทุกปีอยู่แล้ว ทั้งปิดทั้งเปิดฤดูกาลเนาะ และเดี๋ยวนี้นี่นะ ทั้งกลุ่มบ้านฮักกลุ่มหนึ่งของน้องอ๊ะอาย เขาเจ้าได้ออกมาโพสต์เคลื่อนไหวเรียบร้อยแล้ว จะจัดผลิตเสื้อเนาะ เสื้อซึ่งมีกา มีรูปของน้องอ๊ะอายใส่ ซึ่งเป็นสีสันแตกต่างจากปีที่ผ่านมาแบบสิ้นเชิงเลย สีขาว แคบบ่า แคบแขนนี่นะ เป็นสีฟ้า แล้วก็ลายขาว ทางด้านหน้ามีรูปอ๊ะอาย ทางด้านหลังก็สิใส่ว่าบ้านฮักบอสน้อยอ๊ะอาย นี่ เว้าทุกคนอาจจะบ่เห็นภาพแม่นบ่ สีสันสวยงาม คักๆ ทุกคน คักหลาย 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 เนาะ และทางด้านลุ่มของรูปของน้องอ๊ะอาย ก็มีภาษาอังกฤษว่าน่าจะเป็น love นี่ love อ๊ะอายนะ ฮักอ๊ะอายแหมท่านผู้ชม พ่อฮักท่านนี้น่าจะเป็นหัวหน้าของกลุ่มบ้านฮัก เพิ่นได้ออกมาโพสต์เคลื่อนไหวเมื่อ 7 ชั่วโมงผ่านมาว่า ประกาศว่าซั่นเด้ ฤกษ์งามยามดี ได้เวลาเปิดตัว เปิดจอง เสื้อปิดวงปีที่ 6 บ้านฮักบอสน้อยอ๊ะอาย ลิมิเต็ดว่าซั่น อิดิชั่น เนื้อผ้าไมโคร เบาสบาย แห้งง่าย บ่ยับ บ่ยับก็คือภาษาลาว ภาษาอีสาน บ่ย่อง่ายนะ บ่ย่อ บ่หยังนะ บ่ยับเนาะ สกรีนหน้าหลัง คอปกว่าซั่น มาในธีมสีน้ำเงิน ภาษาลาวเอิ้นว่าสีฟ้าเนาะ ขาว เข้ากับทุกสีผิว สีสว่าง สายตา สบายตาว่าซั่น เพิ่มลวดลายแขนทั้งสองข้าง โทษ อธิบายจนว่าอยากซื้ออยากสั่งพุ้นแหละ โทษ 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 มาอย่างนี้ คงคอนเซ็ปต์สร้างความโดดเด่นด้วยรูปลูกสาว ด้านหน้า น่าฮักมาก เสื้อปิดวงบ้านฮักบอสน้อยอ๊ะอาย อ๊ะอายเปิดฮับจอง พรีออเดอร์ ตั้งแต่วันนี้ถึงวันที่ 15 พฤศจิกาเนี่ยก่อน วันที่ 15 พฤษภาคม 2569 มีทุกไซส์ทุกขนาด ทั้งเด็กและผู้ใหญ่ ราคาเพียงแต่ 450 บาท พร้อมจัดส่ง จองแล้วส่งสลิปได้เลยจ้า ว่าซั่น ผลิตฮอบเดียว หมดแล้วหมดเลย รายได้หักค่าใช้จ่ายทุกบาททุกสตางค์ มอบเป็นมาลัยปิดวงลูกสาวคนเก่ง โอ้โห ทุกคนเอ้ย บ้านฮักหลังนี้คือคักแท้ จกเงินในกระเป๋าตนเองไปผลิตเสื้อออกมา หักต้นทุนเหลือนั้นมอบให้อ๊ะอายหมด โทษ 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 FC อ๊ะอาย พวกเจ้าจะนิ่งดูดายได้จังใด คันว่าบ้านฮักเฮ็ดขนาดนี้ พากันจัดซื้อสาก่อนนะ อ่านต่อ มอบให้อาอายลูกสาวคนเก่ง ว่าซั่นเด้ สั่งเสื้อกดลิงก์ด้านล่าง ว่าซั่นเด้ เข้ากลุ่มไลฟ์ สั่งจอง แจ้งไซส์ ชื่อที่อยู่ พร้อมโอน แจ้งสลิป หรือแจ้งวันที่พร้อมโอน ช้าสุดบ่ให้เกินวันที่ 15 แต่ว่าปิดฤดูกาลมื้อใดวะ เดือนใด ท่านผู้ชม อันนี้คือการเคลื่อนไหวล่าสุดของบ้านฮักบอสน้อย ซึ่งเป็นบ้านฮักที่ค่อนข้างว่าเป็นตัวตั้งตัวตี ความจริงแล้วอาอายมีบ้านฮักหลายบ้านเด้ สี่บ้านห้าบ้าน แต่บ้านที่โดดเด่น บ้านฮักที่โดดเด่นเนาะ เป็นหน้าเป็นตา เป็นตัวแทนให้กับกลุ่มบ้านฮักอื่นๆ ก็จะเห็นว่าบ้านฮักบอสน้อยอาอายนี่แหละ เพราะว่าข้อยก็กดติดตามหลายเพจเด้ แต่ว่าค่อนข้างว่าเห็นเพจนี้เคลื่อนไหวดุ เคลื่อนไหวดัง เคลื่อนไหวตลอดเวลา ไปหาอาอายตลอด การตลอดงานนะ ท่านผู้ชมเอ้ย บ่ค่อยขาดตกบกพร่องซะ ก็ถือว่ายกให้เป็นบ้านฮักนัมเบอร์หนึ่ง ที่ครองใจอาอาย ที่ดูแลอาอายแบบบ่ขาดตกบกพร่อง ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปอ่านคำคิดคำเห็นเบิ่ง หลายคนพร้อมสั่งพร้อมจองหรือบ่ หลังจากเห็นโพสต์นี้โพสต์ออกไป คอปกไซส์ใหญ่ว่าซั่นเด้ ตัวเท่าไหร่ หลาน แม่นหยัง หลานหน้าอาย แม่อยากได้ บอกราคาแหน่ แม่หน่อย ราคาก็ 450 บัดแหละแม่เอ้ย เอาด้วยว่าซั่น คนนี้บอกว่าเอาด้วยว่าซั่น แล้วก็ยังมีกลุ่มบ้านฮักบอกอาอาย สกุณพร บ้านฮักพ่อจ๋าลูกจ๋า เห็นบ่ล่ะ หมอลำเสียงวิหค นางเอกน้อยหมอลำ มีหลายเพจอยู่ ท่านผู้ชม FC แฟนคลับที่เขาเจ้าส่งมาน่ะ ให้เข้ากลุ่ม โอ้โห ท่านผู้ชม สรุปรวมแล้วกะ บ้านฮักหลังนี้จัดเซอร์ไพรส์ให้อาอายตลอด แล้ววันนี้ FC แฟนคลับทั้งฝั่งลาวและทั้งฝั่งไทย พวกเจ้าเห็นความตั้งใจของบ้านฮักบอสน้อยอาอายแบบนี้แล้ว พวกเจ้าจะนิ่งดูดายบ่ ควรจะสั่งจะจอง เงิน 450 บาท มันก็บ่หลายเนาะ ผู้มีอยู่มีกินก็คงจะเป็นเงินส่วนน้อยเศษสตางค์ ให้ทุกคนจัดให้แน่เพื่อเป็นกำลังอกกำลังใจ เพราะเป้าหมายบ่ได้เอาเงินเข้ากลุ่มบ้านฮัก เอาเงินไปให้เป็นมาลัยปิดฤดูกาลของอาอาย เฮ็ดแนวใดอาอายจะมีมาลัยแสนแตกคือคนอื่นเขา เฮาต้องพากันสนับสนุนแล้วล่ะ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามเนาะ ที่สำคัญฝากอย่ากดข้ามโฆษณา เบิ่งให้แน่ ยอดวิวตกช่วงนี้ 2 เดือนแล้ว ขอความกรุณาเบิ่งให้แน่ และก็ที่สำคัญทุกคนไผเข้ามาแล้วหั่นน่ะ บ่กดแชร์ก็อย่า ขอให้มาคอมเมนต์ซะ บ่อยากคอมเมนต์หยัง ซังหน้าเจบ่าวลาวก็ซ่าง ส่งเป็นมินิฮาร์ทมา ส่งเป็นดอกไม้ ส่งเป็นนี่ ยกนิ้วให้ ยกโป้ให้ ส่งเป็นกาหัวใจมาก็ได้ เพื่อให้ AI มันดันเจบ่าวลาวขึ้นแน่ สำหรับคลิปนี้ฝากไว้ส่ำนี้แหละ สบายดี